기관지 확장증. 기관지 확장증은 썩은 웅덩이에 비유될 수 있습니다. 기관지 확장증은 한번 늘어난 기관지가 원래대로 회복되지 않는 질환으로 늘어난 기관지에 가래 등 분비물이 고여 썩은 웅덩이처럼 세균 감염이 일어나 나쁜 냄새가 나는 화농성 가래를 동반합니다. 이러한 기관지 확장증을 방치하면 폐렴, 호흡부전, 대량객혈 등으로 악화될 수 있습니다. 기존 의료의 기관지 확장증에 대한 처치는 항생제 처방과 객단 배출요법입니다. 감염이 발생해 가래양이 늘거나 색이 진해지기에 항생제를 처방하며 체위를 변경하거나 진동조끼, 물리치료기 등의 기구를 사용하여 고인 가래 객담을 배출합니다. 그러나 기존 의료의 항생제 처방과 객단 배출요법으로는 기관지 확장증이 치료되지 않습니다. 썩은 웅덩이의 원인을 처리하지 않고 썩은 웅덩이에 사는 해충들을 제거하기 위해서 살충제 등을 살포하거나 바가지 등으로 썩은 웅덩이를 일시적으로 퍼낸다고 한들 썩은 웅덩이는 깨끗해지지 않습니다. 마찬가지로 기관지 확장증의 원인을 치료하지 않고 기관지 확장증의 세균들을 제거하기 위해서 항생제 등을 처방하거나 객단 배출요법으로 기관지의 화농성 가래 등을 일시적으로 뱉어낸다고 한들 기관지 확장증은 낫지 않습니다. 따라서 기존 의료의 수많은 처치에도 불구하고 기관지 확장증으로 고통스러우시다면 동양한의원의 기관지 확장증 시술당에 근원지 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.